것입니다. 그렇다면 어떻게 해야 이 성대 비만, 성대 노후를 치료할 수가 있습니까? 그것은 바로 이 짧고 폭발적인 스프린트 인터벌 트레이닝을 통해서 15초간의 절벽 질주, 그것에서 만들어진 엄청난 최대 심박, 그 최대 심박을 위해서 우리의 허파가, 우리의 목이, 우리의 머리가 운동하게 되는 것입니다. 그때 바로 우리의 성대와 목소리 근육의 단련하게 되는 것입니다. 성대 근육의 노화 그리고 비만, 그것이 바로 코골이의 원인입니다. 단지 그 부위만 레이저로 절개한다 해서 완전히 해결되는 것은 아닙니다. 그렇게 코골이가 심해지면 심해질수록